శ్రీగురుభ్యో నమః. హరిః ఓం. శ్రీగురుభ్యో నమః. హరిః ఓం. శ్రీగురుభ్యో నమః. హరిః ఓం. శుక్లాంబరధరం శుక్లాంబరధరం విష్ణుం శశివర్ణం చతుర్భుజం ప్రసన్నవదనం ధ్యాయేత్ సర్వవిఘ్నోపశాంతయే. అగజానన పద్మార్కం గజానన మహర్నిశం అనేకదం తం భక్తానాం ఏకదంతం ఉపాస్మహే. జ్ఞానానందమయం దేవం నిర్మలస్ఫటికాకృతిం ఆధారం సర్వవిద్యానాం హయగ్రీవం ఉపాస్మహే. కృష్ణం కమలపత్రాక్షం పుణ్యశ్రవణకీర్తనం వాసుదేవం జగద్యోనిం నౌమి నారాయణం హరిం సర్వచైతన్యరూపాం తాం ఆద్యాం శక్తిం చ ధీమహి ధియో యో నః ప్రచోదయాత్. స్మృతి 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 పురాణానాం ఆలయం కరుణాలయం నమామి భగవత్పాదం శంకరం లోకశంకరం. వాగర్ధావివ సంపృక్తౌ వాగర్ధ ప్రతిపత్తయే జగతః పితరౌ వందే పార్వతీ పరమేశ్వరౌ. బ్యూటిఫుల్. సో వి హావ్ బీన్ ట్రైయింగ్ టు కవర్ ది సౌందర్య లహరి, దట్ ఈస్ ది బ్యూటీ, ది వేవ్ ఆఫ్ బ్లిస్ దే కాల్ ఇట్. సౌందర్య లహరి ఈజ్ ట్రాన్స్లేటెడ్ బై ఇంగ్లీష్ ఫెలో యాజ్ ది వేవ్ ఆఫ్ బ్లిస్. సో సౌందర్య ఈజ్ ది బ్లిస్. వాట్ ఈస్ బ్లిస్? ఈజ్ ఆనందం. బ్లిస్ ఈజ్ పరమానందం, అండ్ ది కాన్సిక్వెంట్ ఎక్స్పీరియన్సెస్ ఆర్ ఆల్సో దట్. సో ఆనంద లహరి, ఆహ్లాద లహరి, సౌందర్య లహరి, పరమాహ్లాద లహరి. సో దీస్ ఆర్ ఆల్ సమ్ ఆఫ్ ది టర్మ్స్ ఆర్ ఎపిథెట్స్ విచ్ ది ఆథర్ ఆచార్య శంకర హ్యాస్ యూజ్డ్ అండ్ వెంట్ ఆన్ టాకింగ్ అబౌట్ ఇట్. బట్ ఇన్ దిస్ పర్టికులర్ టెక్స్ట్ యు అబ్జర్వ్ దట్ అమ్మవారు ఈజ్ ఎంజాయింగ్ అబ్సల్యూట్ ఫ్రీడమ్, లీజర్ టైమ్. దట్స్ వై తాంబూల పూరిత ముఖీం త్రిపురాం నమామి. వెన్ యు సే దట్ షీఈస్ హ్యావింగ్ ఎ త్రిపుర, షీఈస్ త్రిపుర సుందరి చూయింగ్ ద పాన్ ఇన్ హర్ మౌత్ అట్ లీజర్, అండ్ సో యూ కెన్ ఇమాజిన్ షీఈస్ ఆల్వేస్ అక్సెసబుల్ ఫార్ ది ప్రేయర్, ఫార్ సబ్మిషన్ ఆఫ్ డిజైర్స్ అండ్ మోర్ అండ్ మోర్ ఫ్రమ్ ది వ్యూ పాయింట్ ఆఫ్ ది భక్తాస్. And therefore, the praise keeps on going in respect of Saundarya Lahari, because these days, especially actually when long years back, we are not aware of the Saundarya Lahari. Actually, when I was teaching history of Sanskrit literature to some graduate students, there was a section to talk on the Laghu Kavyas, also lyrical poems, short lyrical poems. And then as a part of syllabus, I covered Saundarya Lahari, Sivananda Lahari, Ganga Lahari and all these things, and that's all. But slowly, because of my guru in Nagpur, Dr. B.S. Krishnan, who was a central government officer, I observed him doing Saundarya Lahari Homa. And later on, I got initiation, and now wherever I go, I just recommend people to recite and employ these slokas. That will help for many aspects of the human life, because human life is a motley, because there are so many aspects that have got to be attended to if there were to be a successful journey of life. So accordingly, we have got to adopt, and the slokas will definitely emit that kind of result and use compared to others. So now let us start learning something plus what regarding the beauty, regarding the function, regarding the contact of Devi to the Bhakta,
and what achievements that Devi has had, and that itself is a matter of a great pleasing to Parameswari, because Parameswari is all in all. That's why we call her as Vishveshwari, Jagadhatri, Jagannmata, Mahashakti Swarupini, Mahamaya, oh God. She has got so many Kirtipuraka namas, but each nama has so much of significance. Now, before we start with the 30 and further slokas, let us read this 26th Sautrayani, 26 and 27, 29. 26 అంటే త్రయాణమా అండి? No, విరించి పంచత్వం వ్రజతి. ఓ, విరించి పంచత్వం వ్రజతి హరిరాప్నోతి విరతిం వినాశం కీనాశో భజతి ధనదో యాతి నిధనం పితంద్రీ మాహేంద్రీ విततिरపి సమ్మీలిత దృశా మహాసంహారేస్మిన్ విహరతి సతిత్వత్పతిరసౌ జపో జల్ప శిల్పం సకలమపి ముద్రా విరచన గతి ప్రాదక్షిణ్య క్రమణమశనాద్యాహుతి విధి ప్రణామ సంవేశ సుఖమఖిలమాత్మార్పణ దృశా సపర్యా పర్యాయస్తవ భవతు యన్మే విలసితం. So these two slokas will give us more Adhyatmic sense also. Because here Acharya is telling nobody is permanent in the world. And whatever be the assignment that these people have got in the world, whether human or divine or semi-divine, whatever it is, they have to do for some time the work, and then amele atarvata vellipovali. Shankaracharyulu Gurugaru 32 years matram badikinaru. Probably he felt beyond that age, because within that short time he has accomplished a great amount of work and returns to great amount of business. I mean works also, which will stand as a lodestar to the posterity enough. So beyond 32, he just walked up to Kailas from the Kedarnath mountain. Then let us, I think, also take the example of Vivekananda. He just disappeared from the scene when he was 36 years old. But within the 36 years, he just brought out a wonderful commotion, monumental work, and brought recognition for the Hinduism or Vedism, and especially in the Parliament of Religions, such a big conference, and which will take place once in 4 years in America or any place. Or did you hear about Parliament of Religions? అవునండి, విన్నాను. ఆయన అదే బ్రదర్స్ అండ్ సిస్టర్స్ అని సంబోధిస్తారు కదా. అది ఆయనది. తర్వాత కూడా ఈవెన్ నౌ ఇట్ ఈస్ లైవ్. మన ఫస్ట్ టైం 1904, ఐ థింక్ వెన్ ఐ కేమ్ హియర్ అట్ దట్ టైం ఇన్ చికాగో, దెర్ వాజ్ ది పార్లమెంట్ ఆఫ్ రిలీజన్స్. మేము, మై బ్రదర్ ఇన్ లా టుక్ మీ టు ది వెన్యూ, అండ్ వీ ఆర్ అబౌట్ టు గో ఇన్. దెన్ ద రిసెప్షన్ కౌంటర్ సెడ్, సార్, ది హాల్ ఈస్ ఫుల్, దెర్ ఈస్ నో అకామిడేషన్. ఈవెన్ ఇఫ్ యూ పే మోర్ మనీ యాజ్ ఎ డెలిగేట్ ఫీజ్, వీ కెనాట్ అడ్మిట్ యూ ఇన్సైడ్ ది హాల్. ఆల్ చైర్స్ ఆర్ కంప్లీట్లీ ఫుల్, బికాస్ అయ్యో, దేర్ వాస్ దట్ కైండ్ ఆఫ్ బుకింగ్ ఆర్ రిజర్వేషన్స్. అండ్ లాస్ట్ టైం ఆల్సో ఐ థింక్ 4 ఇయర్స్, టూ త్రీ ఇయర్స్ బ్యాక్ ఇట్ హ్యాపెండ్. అండ్ సో ఐఎమ్ ఏ మెంబర్ ఆఫ్ ది పార్లమెంట్ ఆఫ్ రిజన్, బట్ ఐ నెవర్ అటెండెడ్. ఐ గెట్ ఆల్ కమ్యూనికేషన్స్ ఫ్రమ్ దట్. సో అప్పుడు అంటే ఆల్ పీపుల్ విల్ టాక్ అబౌట్. మన చంద్రారెడ్డి అని ఒక ఆయన ఉన్నారు, మీరు విన్నారు. హీ వాస్ ఆల్సో వన్ మన లేటెస్ట్ పార్లమెంట్ ఆఫ్ రిలీజియన్స్లో
He participated in a panel discussion and నేను పోకపోయినా కూడా నా కోసం పెద్ద బుక్ హిందూయిజం గురించి దాని గురించి ఏమేమి ఇచ్చారో డెలిగేట్ లోపల డెలిగేట్స్కి ఒక సెట్ అంతా తెచ్చిచ్చాడు నాకు. సో వాట్ ఐఎమ్ టెల్లింగ్ ఈస్ దట్ ది పార్లమెంట్ ఆఫ్ రిలీజియన్ లోపల ఇండియా నుంచి వచ్చి వివేకానంద 30 ఏళ్ళ అంత షార్ట్ టైంలో ఒక రకమైనటువంటి చైతన్యాన్ని సృష్టించాడు. సో ఇక్కడ దట్స్ వై ఇన్ 26 శ్లోక యు అబ్జర్వ్ ఉండేటువంటి వాళ్ళు ఎవరు, కీనాసుడు, విరించి, హరి అండ్ వీళ్ళందరూ కూడా వాళ్ళ వాళ్ళ పనులు వదులుకొని ఈ ప్రళయం లోపల కలిసిపోతుంటారు. విరించి పంచత్వం వ్రజతి అంటే ఏంటి, పంచత్వం అంటే పంచభూతాల్లో కలిసిపోతాడు బ్రహ్మదేవుడు. సో పంచభూతాల్లో కలిసిపోయినప్పుడు అంటే కల్పాంతంలో జరిగే మహాప్రళయం లోపల బ్రహ్మదేవుడు వెళ్ళిపోతాడు. తర్వాత హరి కూడా ఇంకా ప్రపంచమే వెళ్ళిపోయిన తర్వాత ఆయనకి వెకేషన్ కదండి హరికి, బికాస్ హీ హాస్ టు టేక్ కే సస్టెనెన్స్. సో ఆయన విరమిస్తాడు. అండ్ యముడు ఇంకా ప్రజలంతా వెళ్ళిపోయిన తర్వాత జాబ్ లేదు కదా, హీ విల్ బి ఫైర్డ్. సో ఈవెన్ వినా కీనాస ఆల్సో వెళ్ళిపోతాడు. తర్వాత వీళ్ళందరికీ ఫైనాన్షియర్ ఎవరండి, ధనదహ అంటే కుబేరుడు. ఈవెన్ కుబేర్ ఆల్సో విల్ రిటైర్ అండ్ విల్ డై. దెన్ సో వాట్ ఈస్ హ్యాపనింగ్ ఆల్ ది టైమ్ అంటే ఈ మహాసంహారం లోపల సదాశివుడు మాత్రం నించుని ఆ ప్రతి ఒక్కరి దాన్ని చాలా చూస్తుంటాడు. ఇఫ్ సదాశివ అలోన్ వర్ టు రిమైన్ అవుట్ లివ్ అండ్ రిమైన్ అ సదాశివ, ఇట్ ఈస్ ఆల్ ది పాతివ్రత్య మహిమ ఆఫ్ పరమేశ్వరి. అండ్ సో హీ విల్ కాంప్లిమెంట్ త్వత్ పతిరసౌ విహరతి సతీ. అమ్మా పరమేశ్వరి, నీ యొక్క భర్త మాత్రమే ఈ ప్రళయ కాలంలో కూడా ఎటువంటి నాశనాన్ని పొందకుండా బతికి నాట్యం చేస్తూ ఇంకొంచెం ఉత్తేజాన్ని కల్పిస్తున్నాడు అని 26 చెప్పుకుంటాడు. అంటే అర్థమేంటి, ఈ అమ్మవారి యొక్క పాతివ్రత్య మహిమ ఎంత ఉంటే, నాట్ ఓన్లీ అమ్మవారు, ఎనీ లేడీ ఇఫ్ షీఈస్ రియలీ డివోటెడ్ టు హర్ హస్బెండ్ ఫ్యామిలీ అండ్ ఆల్ బ్రింగింగ్ అప్ అండ్ ఆల్ దీస్ థింగ్స్ దట్ విల్ డెఫినెట్లీ మేక్ హర్ గ్రో స్ట్రాంగర్ అండ్ బికాస్ ఆఫ్ హర్ ది పతి అండ్ అదర్స్ ఆల్సో విల్ బీ బెనిఫిటెడ్ సో దట్ ఈస్ వాట్ వీ సీ దట్. ఇంకోసారి చదివేసేయండి. విరించి పంచత్వం. విరించి పంచత్వం ప్రజతి హరిరాప్నోతి విరతిం వినాశం కీనాశో భజతి ధనదో యాతి నిధనం వితంద్రీ మాహేంద్రీ వితతిరపి సమ్మీలిత దృశా మహాసంహారేస్మిన్ విహరతి సతి త్వత్పతిరసౌ. ఇందులో ఇంకేమైనా డౌట్ ఉందండి, ఇంకేమైనా అర్థాలు బట్టి లాగుతారు ఇందులో ఏమి లాగి లేదండి, బాగానే ఉందండి. అంటే కీనాశుడు వినాశాన్ని, కీనాశుడు ఎవరి వినాశం అయితే తీసుకొని వస్తాడో వాడినే ఊసు చేసి పడేస్తారండి ఈ ప్రళయం ఉన్నప్పుడు. వన్ గ్రాండ్ ఎగ్జాంపుల్ అయినో ఇన్ ఇన్ ఆస్టిన్ టెక్సాస్ దేర్ వాజ్ వన్ సిన్సియర్ స్టూడెంట్ టు మీ హూ యూస్ టు కమ్ టు క్లాసెస్ అండ్ హూ యూస్ టు టేక్ మీ టు చిన్మయ మిషన్ ఎవ్రీ సండే అండ్ ఆల్ దట్. అండ్ హీ వాజ్ ది వైస్ ప్రెసిడెంట్ ఆర్ సమ్ ఇంపార్టెన్స్ ఇన్ ద కంపెనీ. అండ్ సో ది ప్రెసిడెంట్ ఎవరు అడిగారట ఆయన్ని, ఏమని, సి వీఆర్ రన్నింగ్ షార్ట్ అండ్ సో ప్లీజ్ సెలెక్ట్ 100 నేమ్స్, వీ వాంట్ టు ఫైర్ దమ్ అవుట్ అని చెప్పాడు. వాళ్ళని పంపించేద్దాము, వాళ్ళ ఎవరు మీ ప్రకారంగా ఒక 100 పీపుల్ని సెలెక్ట్ చేసుకో ఉన్నాం అని చెప్తే ఆయన పాపం కష్టపడి ఒక 100 మందిని లిస్ట్ ఇస్తే వాళ్ళందరినీ పంపించేశారు ప్రెసిడెంట్, ఫైర్ చేశారు. ఆశ్చర్యం ఏంటంటే ఒక వారం 10 రోజుల తర్వాత ఇతన్ని కూడా ఫైర్ చేసేశారు.
ఇవో సమ్ ఇంపార్టెంట్ వైస్ ప్రెసిడెంట్ ఏదో ఉంటుంది, అతను కూడా ఫైర్ చేశాడు. సో ఈ హ్యాడ్ టు గో అండ్ సర్చ్ అనదర్ జాబ్. సో యూ కెన్ ఇమాజిన్ వినాశం అవునండి. వినాశో భజతి అని ఎగ్జాంపుల్ ఇక్కడ ప్రాక్టికల్. ఎవరైతే ఇంత 100 మందిని తీసేసేయండి అని రికమెండ్ చేశారో, ఇక్కడ వాడినే తీసేశారు కదా. అవునండి. సో దిస్ ఇస్ ఎగ్జాక్ట్లీ మాయా అండ్ ఐ అన్డిఫైనబుల్ మా యాక్టివిటీ ఇన్ ది క్రియేషన్. ఎవరు అంతేనండి. ఎవరికి కూడా ఎవరికి కూడా శాశ్వతత్వం లేదు కదండి. అంతే కదండి, వితంద్రి ఏదైతే స్టార్ట్ అవుతుందో అది ఎండ్ అవ్వాల్సిందే. వితంద్రి మహేంద్రి అంటే ఇంద్రుడు, ఆ ఇంద్రుడు సంబంధించినటువంటి పరివారము దేవతలు అందరినీ కూడా పూర్తి చేస్తారు. ఇప్పుడు సమీలిత దృశ అండి, సమ్మీలిత దృశ అండి, మా కింద మా అవుతుందా దానికి? ఉండాలండి, ఎందుకంటే మీలిత దృశ అంటే చూడటం, అంటే కళ్ళు మూసుకోవడం, సమ్ అనేది క్యారెక్టరైజేషన్ ఆఫ్ ది టోటాలిటీ. చక్కగా మూసుకోవడం. కళ్ళు మూసేసుకొని అంటే అమ్మవారు ఇంద్ర దేవతలు కూడా వాళ్ళు కన్ను మూసుకుంటారు సరిపోతారు. సమ్మీలిత దృశా మాహేంద్రి వితంద్రి వితతి హపి ఆ వితతి ఇప్పుడు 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 ప్రా అన్నది కూడా ఇంకా అంటే మంచిగా అని ఒక ఇది ఇవ్వడానికి వస్తుంది కదండి. సా అంటే కూడా చక్కగా అన్నట్టు వస్తుంది. సో ఆ రెండు ఇంటర్చేంజబుల్ అండి. ఏది ఎక్కడ మనం ఇప్పుడు ఇప్పుడు మనం ప్రా అంటాం కదా, అంటే ప్రా అన్నది వచ్చినా కూడా ముందు రా అంటే ప్రశేషేణ అని ప్రశేషణ అంటే విశేషంగా ఉన్నది అనేది. ఎన్హాన్స్మెంట్. ఇప్పుడు ప్రశేష సమ్మీలిత దృశ అన్నా కూడా సమ్ అంటే అంటే సా సమ్యక్, అంటే సమ్ అంటే ఇక్కడ సమ్యక్ అని అంటే పూర్తిగా పూర్తిగా, అది విశేషంగా, ఇది పూర్తిగా, పూర్తిగా అంటే అవి ఇంటర్చేంజబుల్. అవి ప్రాను సా. మీనింగ్ చేంజెస్. ఇప్పుడు ఆ దానికి ఆ ఉపసర్గకి వచ్చే అర్థం వేరే, ఉపసర్గకి వచ్చే అర్థం వేరే. దీన్ని ఇట్ ఈస్ ఆల్ యాడెడ్ విత్ ఏ వర్బ్ అనమాట, అదే అదే అదే, క్రియాపదానికి చేరుతుంది కాబట్టి. అడ్జెక్టివ్ ఇది బేసికలీ. సో ఇట్ ఈస్ లైక్ దట్. సో ఎమ్ అంటే మీ ఈ వితతిరపి ఆ ఇంద్రదేవత సము, వితతి అంటే గ్రూప్, ఆ మాహేంద్రి వితతి అంటే ఇంద్రుడు ఆయన పరివారము ఆయన బంధువులు అందరూ కూడా కనుమూసుకుంటారు. ఇదంతా ఎందుకు అవుతుందంటే ఇట్ ఈస్ ఎ మహాసంసారం. మహాసంహారం అంటే దేర్ షుడ్ నాట్ బి లెఫ్ట్ అవుట్స్ ఎనీహౌ. ఏంటంటే అగ్నిశేషము శత్రుశేషము అండ్ రుణశేషం ఉంచుకోరాదు అంటారు, తెలుసు కదా మీకు. అంటే మీ అప్పులు అవునండి. అప్పులు పూర్తి తీర్చేసేయాలి. ఇంకా 10 పైసలు పెట్టుకుని అది కొద్ది రోజుల తర్వాత 5 రూపాయలు వస్తుంది, అవునండి. అంటే ఇంట్రెస్ట్ పెరుగుతుంది అన్నమాట. సో కాకుండా మనకు ఆ డబ్బులన్నీ పూర్తి తీసేసుకోవాలి. సో బికాజ్ నువ్వు నీవు నీవు కాన్స్టెంట్, నీ మూడు కూడా కాన్స్టెంట్ కాబట్టి ఆయనతో కూడా నీవు లయం అయినప్పటికీ స్వేచ్ఛగా విహరిస్తున్నావు అన్నాడు. సో ఈ సదాశివుడికి అమ్మవారితో ఉండడానికి ఇంకా అవకాశం ఉంది, ఇర్రెస్పెక్టివ్ ఆఫ్ ది సర్కమ్స్టెన్సెస్ దట్ ఆర్ హ్యాపెనింగ్ ఇన్ ది నేచర్. బాగుందండి. అంతే అవును, బాగుందండి. సో ఎవరికి ఎక్సెప్షన్స్ లేవు. అండ్ శివుడు లయకర్త అండ్ లయాధిపతి అండ్ అల్టిమేట్లీ పార్వతీ భర్త. కాబట్టి యాక్చువల్గా మ్యాన్ విల్ బి మోర్ అండ్ మోర్ సపోర్టెడ్ బికాస్ ఆఫ్ ది ఇంటిగ్రిటీ ఆఫ్ ది ఉమెన్ దట్ హీ హాస్ గాట్ ఇన్ ద హౌస్. ఇప్పుడు భార్య చక్కగా ఉంటే న్యాచురల్లీ ద మ్యాన్ ఆఫ్ ది హౌస్ విల్ బి స్ట్రాంగర్ అని అందరికీ తెలిసిన ఎక్స్పీరియన్సే. వాళ్ళు ఎద్వా తద్వా అంటే అన్నీ కష్టమైపోతుంది. సో ఇట్ అంతే ఆల్ కదా. డిపెండ్స్ అపాన్ ది అమ్మవారు, హూ ఈస్ గోయింగ్ టు బి ఎ వెరీ సిన్సియర్ డివోటెడ్ అండ్
అనుకూలవతి. కాబట్టి పతికి నీ నుంచి నీ భర్తకు స్వేచ్ఛ వచ్చింది, అంటే అందరూ చచ్చిపోతున్నప్పుడు తాను మాత్రం వెళ్ళిపోడు. సో అది దట్ ఈస్ వాట్ నిమ్మీలిత దృశ మహేంద్రీ విత తెరపి వితంద్రీ. యముడు రసిస్తాడు, కుబేరుడు మరణిస్తాడు, ఇంద్ర దేవత సమూహం కూడా కన్నుమూస్తుంది. ఈ మహాకల్పాంత కాలంలో సదాశివుడు మాత్రమే నీతో స్వేచ్ఛగా విహరిస్తున్నాడు. ఆల్ దిస్ ఈజ్ డ్యూ టు ది పాతివ్రత్య మహిమ ఆఫ్ దేవి గౌరీ కదా. సో ఈ ఈ శ్లోకము పాతివ్రత్య మహిమని చూపిస్తుంది. ఎవరైతే రిసెర్చ్ చేసుకుంటారో వాళ్ళకి ఫ్యామిలీ లోపల దెర్ విల్ బి ఎ గ్రేట్ డీల్ ఆఫ్ అమిటీ అండ్ ఫ్రెండ్షిప్ అండ్ ఆల్ దాట్. అది త్వత్ పతిరసవు అండి, అది ఎలా విడదీస్తుందని? నీ త్వత్ అంటే నీ అసౌ అసౌ పతి త్వత్ అంటే నీ యొక్క ఈ సదాశివు ఈ పతి ఈ నీ భర్త ఏమవుతుంది, ఈ మహాసంసారే విహరతి సతీ. సో విహరిస్తున్నాడు అనమాట అమ్మవారు. సో నువ్వు సో విహరతి సతీ అనేది వర్బ్, సతీ అనేది అడ్వర్బ్. సో నీ పాతివ్రత్య మహత్యం కాకుండా నీ పతి సదాశివుడు మాత్రం నీతోనే స్వేచ్ఛగా విహరిస్తూ ఉన్నాడు అని అర్థం వస్తుంది. ఓకే ఓకే, ఇప్పుడు విహారతి అనేది విహారం. అవునండి. విహారం అంటే ఏంటి? ఎంజాయ్మెంట్ వితౌట్ ఎనీ కైండ్ ఆఫ్ కంపల్షన్ ఆర్ ప్రోగ్రామింగ్. అలా యాజ్ లాంగ్ యాజ్ యూ వాంట్ లైక్. వీటిలో ఈత కొట్టడం కానీ ఆ పెద్ద వీల్లో తిరగడం కానీ ఎక్కడ కానీ, దెర్ ఆర్ సో మెనీ థింగ్స్ దట్ విల్ మేక్ యూ రియల్లీ ఎంజాయింగ్ రిజాయిసింగ్. ఇందులో ఇంకేమో డౌట్స్ వచ్చాయేం లేవు కదా, అంత క్లియర్. లేదండి. సో చెప్పో ఇక్కడ, అందుకని మనము వీఆర్ నాట్ టు జస్ట్ రన్ అండ్ కంప్లీట్ 100, బట్ ఐ వాంట్ యూ టు సో అబ్జర్వ్ దిస్ శ్లోకాస్ దట్ యూ విల్ బి ఏబుల్ టు ఇన్స్పైర్ అదర్స్ ఆల్సో వెన్ ఆపర్చునిటీ కమ్స్ అప్. ఈ 26 లోపల అందరూ కూడా వెళ్ళిపోతారు అని చెప్తారు. సరే, అవునండి. నథింగ్ ఈజ్ పర్మనెంట్ అండ్ ఎవ్రీథింగ్ ఈజ్ స్పోర్టివ్ అండ్ అనిమల్స్ ఎవరు, కానీ దేవి మాత్రం ఉంటుంది. తనకు తోడుగా సదాశివుడు మాత్రం కూడా ఉంటాడు. అండ్ అంటే మీ ఆ ఎనిమిటీ అనేది లేకుండా ఆ సదాశివుడు ఫ్రెండ్ అయిపోయి ప్రళయ టైం లోపల ఏమేమో అన్నీ అవుతూ ఉంటే సదాశివుడు మాత్రము ప్రత్యక్షంగా చూస్తూ ఉంటాడు. అండ్ దిస్ కైండ్ ఆఫ్ థింగ్స్ విల్ గో ఆన్. రెయిన్ కమ్స్ టు పర్జన్య ది క్లౌడ్ గాడ్, హీ విల్ షవర్ ది వాటర్ అండ్ డ్యూరింగ్ ద సైన్ ది సైజ్ ఆఫ్ ది హియర్ పర్జన్య షవర్స్ రెయిన్ ఆఫ్ ది సైజ్ ఆఫ్ ది ఎలఫెంట్స్ ట్రంక్ కాన్స్టెంట్లీ ఫర్ 100 ఇయర్స్ టు ఫిల్ యూనివర్స్ విత్ వాటర్. ఈ జగత్తంతా నీళ్ళలో నిండిపోవాలి అంటే వాన రావాలి, 12 ఏళ్ళు వాన వస్తుంది. ఆ వాన వచ్చిన వాన ఎట్లా ఉండాలంటే ఇదో చిన్నగా ఉండకూడదు, ఇట్ మస్ట్ బి లార్జ్ కంటైనర్స్ అండ్ టు ఫుల్ఫిల్ దట్ కంటైనర్స్ దే హావ్ గాట్ టు డూ దట్. కాబట్టి చాలా బాగుంది ఈ శ్లోకం వివరించి. నౌ చెప్పండి నెక్స్ట్ వన్, 27. జపో జల్ప శిల్పం సకలమపి ముద్రా విరచన కతి ప్రాదక్షిణ్య క్రమణమశనాద్యాహుతి విధి ప్రణామ సంవేశః సుఖమఖిలమాత్మార్పణ దృశా సపర్యాపర్యాయస్తవ భవతు యన్మే విలసితం. సో హియర్ ఇన్ ది శ్లోక డివోటీ ప్రేయర్స్ గాడెస్ త్రిపుర సుందరి దట్ అమ్మ
whatever kind of activity in worship you are touching and becoming pure, and like that you have also to got a part of puja and honor to the feet of Devi. And the form of worship could be in 13 and more modes. These are enumerated by the way. Padmoodu rakaluga అమ్మవారిని సేవిస్తారు. అండ్ ఆ 13 రకాల్లో ఎవరికి ఏది కంఫర్ట్ ఉంటుందో దాన్ని వాళ్ళు అక్సెప్ట్ చేయొచ్చు. సో ఇక్కడ ఏంటంటే ఈ శ్లోకంలో ఏ మైండ్ ఆఫ్ సెల్ఫ్ సరెండరింగ్, ఆత్మార్పణ ధియ అని ఇంతకుముందు చెప్పారు, ఆత్మార్పణ బుద్ధి. సామాన్యంగా బుద్ధికి ఎప్పుడు ముండేన్ ఐడియాస్కి పరిగెత్తిపోదాం అనుకుంటుంది కదా, బట్ ఇట్ డజంట్ అలో ఇట్. సో పరమాత్మ దగ్గరికే వెళ్ళాలి. ఆత్మార్పణ ధియ అన్నప్పుడు ఏమిటి, ఇట్ అన్ అవుట్లుక్ ఆఫ్ సరెండరింగ్ వన్స్ ఓన్ సెల్ఫ్ అంటిల్ ఫ్రీలీ వితౌట్ ఫియర్. సో దట్ ఈస్ వాట్ శరణాగత పద్ధతి అండ్ ఆల్ దోస్ థింగ్స్. సో హియర్ ఇన్ దిస్ శ్లోక ఐ కౌంటెడ్ దీస్ 13 మోడ్స్, ఎనీ వన్ ఆఫ్ దెమ్ కెన్ బి హైలీ ప్లీజింగ్ టు పరమేశ్వరి. ఇక్కడ ఏమైనా డౌట్స్ ఎక్స్టెండ్ చేస్తా ఉంటారా? సో జపము జల్పము అంతర్ముఖ సమారాధ్య బహిర్ముఖ సుదర్లభ అన్న దానికి విశేషమైన ఇది దీనికి ఉన్నట్టుందండి. అంటే అది అమ్మవారిని అంతర్ముఖంగా, అంటే యూ షుడ్ గో ఇన్వర్డ్ అండ్ మేక్ ప్రేయర్ టు హర్ రాదర్ దాన్ విత్ ఆల్ పటాటోపం. ఆయన అబల్లా చంద్రశేఖర శాస్త్రి గారు చెప్తూ ఉండేవాడు, ఎంత పూజ అంటే ఆ తులసి రుద్రాక్ష మాలలు, తులసి మాల అది ఇది వేసుకొని బ్రహ్మాండం కనిపిస్తారు, కానీ అవన్నీ నిజంగా భక్తి ఉంటే అవన్నీ అక్కర్లేదన్నమాట. మైండ్ కెన్ బి ఫిక్స్డ్ అపాన్ దేవి అండ్ దేవత అండ్ సీ దట్ యూ గెట్ వాట్ ఎవర్ రీపింగ్ దట్ యూ వాంట్ టు మేక్ అవుట్. సో పర్యాయ సపర్యా, ఎందుకంటే నేను చాలా బిజీగా ఉన్నాను, నా పరంగా ఇంకొకరు వచ్చి ఈ కార్యక్రమాన్ని సాయంకాల పూజను ఆర్ మార్నింగ్ పూజను చేస్తున్నాడు అని చెప్పి అమ్మవారికి అక్వైంట్ చేసి పోతారనమాట. సో తవ భవతు ఎన్మే విలసితం, నేను చేసినటువంటి ఆత్మార్పణ దృష్టితో చేసినటువంటి నా పూజ ఏమైందంటే అది ఫలితం కావాలి. సో అందుకే ఇప్పుడు అందరూ బృందావనంలో రాయరు వచ్చి ప్రత్యక్షం కనిపినా కూడా పీపుల్ వోంట్ అక్సెప్ట్ హిమ్, దే విల్ జస్ట్ థింక్ ఆఫ్ ది రిప్రజెంటేటివ్. సో నౌ ది డ్రైవ్ వే రిపేర్ అవుతుంది కాబట్టి నో ఆప్షన్, నౌ మెనీ పీపుల్ మే నాట్ కమ్. సో ఇక అచ్చలకి ఏంటంటే ఆత్మార్పణ దృష్టి అంటారు. మీరంటూ ఏమి పెట్టుకోకుండా మీ ఎగ్జిస్టెన్స్కి మినిమం ఆహారంలో చూసుకుంటూ మిగతావన్నీ అలా ఉంటుంటే చాలా బాగుంటుంది అని చెప్తాడు. ఆత్మార్పణ మీరు ఏది ఏం చేసినా కూడా మీరు యూ షుడ్ డివోట్ యువర్ ఐడియాస్ టు ది ఓనర్ ఆఫ్ ది కార్ విచ్ వీఆర్ బ్రింగింగ్ హియర్. ఇంకోసారి చదివేసండి, జపో జల్ప శిల్పం. జపో జల్ప శిల్పం సకలమపి ముద్రా విరచన గతి ప్రాదక్షిణ్య క్రమణమజనాద్యాహుతి విధి ప్రణామ సంవేశః సుఖమఖిలమాత్మార్పణ దృశా సపర్యా పర్యాయస్తవ భవతు యన్మే విలసితం. బ్యూటిఫుల్. సో నే ఆత్మార్పణ దృష్టి అది ఇంపార్టెంట్. దృష్టి ఆత్మార్పణము అంటే నాది కాదు నీదే అనిచేటువంటి ఇంపర్సనలిస్టిక్ యాటిట్యూడ్ జరగాలి అంటాడు. సో నేను ఏది చేసినా కూడా అది నీకు సేవగా తయారెట్టుకొని అని 27లో జరిగిపోయింది. నౌ వీ హ్యావ్ గాట్ టు గో టు 20. సమస్య సరే కిరీటం వైరించం నో 28 ఈజ్ సుధామస్వాద్య.
సుధామప్యాస్వాద్య ప్రతిభయజరా మృత్యుహరిణీం విపద్యంతే విశ్వే విధిశతమఖాద్యాదివిశద కరాళం యక్ష్వేళం కబలితవతః కాలకలనా నశంభోస్తన్మూలం తవ జనని తాటంకమహిమా. తాటంకమహిమా అమ్మవారి యొక్క కమ్మల యొక్క అంటే ఈవెన్ ది ఆభరణాస్ దట్ ది గాడెస్ గాడ్స్ వేర్ హ్యావ్ గాట్ ది గ్రేట్ ఫియర్ ఇన్ ది ఎనిమీస్ అండ్ విక్టరీ లెటర్ ఆన్ బికాస్ దే హ్యావ్ టు ఫైట్ విత్ దెమ్ టు ప్లీజ్ దేర్ గోల్ భక్తి అండ్ ఏం కావాలో వాళ్ళు చెప్పుకుంటారు ఆ ఆస్పెక్ట్ లోపల. సో ఇక్కడ ఈ శ్లోకంలో అమ్మవారు అమృత గాలులు అమృత పరుష అమృత సముద్రంలో ఉంది కాబట్టి ఆమె ద్వారా అమృత గాలులు బయలుదేరితే దాన్ని పిలిచిన వాళ్ళు కానీ చూసిన వాళ్ళు కానీ చేసేవాడిని చేయడం కానీ నేనైతే చాలా అదృష్టవంతులు. నెక్స్ట్ వన్ యక్ష్వేళం అంటేనండి, శ్వేళం కాలకలన కబళితవత అంటే చాలా, శ్వేళం అంటే చాలా సీరియస్, ఆయన తాగినటువంటి ఈ విషము ఏమి విషాన్ని కబళితవత కాలకలన కరాళం శ్వేళం ఈ దేవతలందరూ కూడా చనిపోతున్నారు, వాళ్ళు కరాళమైనటువంటి అమృతాన్ని ఐ మీన్ నుంచి వచ్చినటువంటి అమృత రసాన్ని తాగిన వాళ్ళైనారు, అయినా సరే వాళ్ళు చనిపోతున్నారు. కానీ శివుడికి మాత్రం ఈ కాలధర్మం వర్తించదు, ఆయన ఎప్పుడు సాన్స్టెంట్గా ఉంటాడు అండ్ అనుకుంటూ ఉంటాడు అనమాట. కాబట్టి ఆ అమ్మవారి యొక్క చెవి కమ్మల ప్రభావం చేత ఈ సుధమును ఆస్వాదన చేస్తూ అండ్ శక్తులు సంపాదించుకుంటూ వాడు చెప్పినప్పుడు నేను వెళ్తానప్పుడు ఏం చేస్తే ప్రతిభయ జరా మృత్యుహరిణి. సో అలా పిల్లకాయ తయారైపోతే ఇంకా అందరికీ సంతోషమే అండ్ దట్స్ వాట్ ఈజ్ ఇండికేటెడ్ హియర్ అండ్ కవళితవత కాలకలన నశంభో తన్మూలం తవ జనని తాటంక మహిమ. మా ది కమ్మల మహిమ ఎంత ప్రభావం అంటే ఏదైనా ఒక విషపురుగు వేస్తుందంటే ఇట్ ఈస్ రియలీ ఎ మ్యాటర్ ఆఫ్ గ్రేట్ డెప్త్ రాదర్. సో అండ్ మోర్ ఓవర్ ఇట్ ఈస్ నాట్ నైస్ టు మెన్షన్ ది ప్రొఫెసర్స్ నేమ్స్ డైరెక్ట్లీ ఆన్ స్టవ్ అండ్ కీప్ ఇట్. సో హియర్ విపద్యంతే విశ్వే సఖమద. సో ఇంద్రుడు పదవికి 100 యజ్ఞాలు చేసి ఆ స్వామిని కన్విన్స్ చేశారు. కాబట్టి ఇక్కడ ఏమవుతుందంటే శివుడు అటువంటి అమృతాన్ని తాగినా కూడా ఏమీ అవ్వకుండా మామూలు పని చేసుకుంటున్నాడు. ఓం స్వస్తి. స్టాప్ చేద్దామా? అలాగేనండి. ఓం సర్వం శ్రీ కృష్ణార్పణమస్తు. సర్వం శ్రీ మాతృచరణారవిందార్పణమస్తు. ఓం తత్సత్. వెరీ గుడ్. ఇంకేమైనా ఉందండి? సో అది నెక్స్ట్ క్లాస్ లో మీరు ఈ తాటంక మహిమ ఎందుకు తాటంకములకు అంత మహత్యం ఉంది అన్న దామె కొద్దిగా మీరు ఏమన్నా ఎక్స్ప్లెయిన్ చేయగలిగితే. మొక్క పుడక గురించి వీటి గురించి వినా కానీ చెవి యొక్క కమ్మలోకి ఎందుకు ఆ మహత్యం, దాని వెనక విధి విధానం అంటే ఇప్పుడు చెవులు శబ్దము జ్ఞానం లోపలికి పంపిస్తుందండి ప్రపంచంలో ఉండేది. ఎంతెంత జ్ఞానము విజ్ఞానం ఉందో దాన్ని అంతా కూడా చెవుల ద్వారా మన లోపలికి వెళ్ళి మనకు సంతోషాన్ని ఆనందాన్ని కావలసిన పదాలు అందిస్తుంది. అందుకే మనం భద్రం కర్ణే భీష్ముని ఆమదేవాహవని చదువుతాం కదా. చెవులకి అలంకారం కూడా కావాలి, అది ముఖ్యంగా ముత్తైదలకి అది ఇంపార్టెంట్ అనమాట. అందులో కూడా చెవులకు
తూతు పెడతారు చూడండి, తాటంగం అనేప్పుడు తూతు పెడతారు. అవునండి. పియర్సింగ్ ది ఇయర్ ఆల్సో ఈజ్ అ వెరీ ఇంబాలిక్ సింబాలిక్ రిలీజియస్ పవర్ఫుల్ మ్యాజికల్ వర్క్ అనమాట. ఇవన్నీ అది మానే అంటే కాబట్టి అందరికీ రకరకాల రోగాలు, రకరకాల మందుల షాపులు, రకరకాల డాక్టర్లు, రకరకాల స్పెషలిస్ట్ కదండి. ఇప్పుడు అవునండి. ఇంత విస్తారంగా మెడికల్ డిపార్ట్మెంట్స్ ఆ రోజుల్లో ఉండిందా? లేదు కదండి. హలో, ఇదో జాయిన్ అవ్వ 10 నిమిషాలండి, జాయిన్ అవ్వండి. మీకోసం అలా రిపీట్ చేస్తూనే ఉన్నాను. సంధ్య ఓ అయ్యయ్యో. వాళ్ళకి ఇంకా 2-3 గంటలు ఇరక్ కదండి, కాబట్టి అవునండి. మిమ్మల్ని మీ ఆఫీస్ వదలదు తొందరగా. సో అవునండి. ఆ కమ్మలు ఆటంకం. ఆడవారికి అలంకారం, చెవులకి అలంకారం అంటే శబ్దము, ఆ చెవులకు పెట్టినటువంటి కమ్మల ద్వారా ఆడవాళ్ళకే కాదు, అది ఈవెన్ మగవాళ్ళు కూడా పెట్టుకునేవాళ్ళు. మా నాన్నకు ఉండేది కదప్పటి వరకు. హీ హ్యాడ్ ఇయర్ రింగ్స్, ఐ టూ హ్యాడ్ లోలాకులు టిల్ 4-5 ఇయర్స్ దాకా ఉంచుకున్నాను. తర్వాత నేనే ఏడ్చి ఒక చోట తీసేసాను. కానీ మా బ్రదరు, సెకండ్ బ్రదరు, హీ హ్యాడ్ ఆ కమ్మలు ఎన్ని రోజులు పెట్టుకున్నానంటే ఆ తూకు పెద్దగా అయిపోయింది అనమాట. బట్ ఎనీవే, అంటే ఆ రోజుల్లో ఆడవాళ్ళు మగవాళ్ళు అనే డిఫరెన్స్ లేకుండా ఈ అలంకారం చేసుకున్న పువ్వులు, కుంకుమ, విభూతి అండ్ ముక్కు పొడక ఇలాంటివన్నీ పెట్టుకునేవాళ్ళు. బట్ అదంటే ఆ హిందూ సనాతన ధర్మాన్ని వాళ్ళు అందరూ పాటించేవాళ్ళు. సో ఇప్పుడు తాటంకములు అన్నప్పుడు వచ్చాను అంకుల్, జస్ట్ ఫేస్ పెట్టలేదు అంతే. చూసానమ్మా నిన్ను దర్శనం వచ్చేసినప్పుడే, ఒకసారి చూసేసాను. అందుకే ఇప్పుడు వీఆర్ టాకింగ్ అబౌట్ ది కమ్మలు, కమ్మల యొక్క సిగ్నిఫికెన్స్ ఎందుకు, తాటంకము, తాటంకాలకి మహిమ ఉంటుంది. పరమేశ్వరునికి, పరమేశ్వరికి వాళ్ళు వాళ్లే కాకుండా వాళ్ళ అంగాంగాలు, వాళ్ళు వేసుకునే ఆభరణాలు, ఆ ప్రతి ఒక్కటి కూడా వైబ్రెంట్ ఎనర్జీస్ అన్నమాట. అటువంటి వాటిని మనం ఈ ధరించినప్పుడు తవ చూసారా, తాటంక తవ జనని శంభో తన్మూలం తాటంక మహిమ అన్నప్పుడు, నీ భర్త శివునికి మాత్రం కాలధర్మం ప్రకారంగా మరణం లేకుండా ఉన్నాడంటే, మాంగల్య ద్రవ్యాలు వేసుకున్నప్పుడు ఆ మాంగల్య ద్రవ్యాల యొక్క పాజిటివ్ వైబ్రేషన్స్ ఫలితాలు వాళ్ళ కుటుంబంలో ఉన్న వాళ్ళ మీద ఆధారపడి ఉంటుంది, వచ్చేస్తుంది. కాబట్టి చెవి కమ్మల ప్రభావమే అంటాడు. ఇంకో చోట ఏంటంటే, ఆ కమ్మలు రెండు, అమ్మవారి యొక్క చీక్స్ రెండు, ఈ నాలుగు కలిసి మన్మథునికి రథాన్ని, చక్రాలను అందించాడు. చూసారా, జ్ఞాపకం వచ్చిన వాళ్ళు తెలియదు నాకు. సి మన్మథుని రథానికి బలం వచ్చింది అంటే నీ రెండు చీక్స్, నీ రెండు కమ్మలు కలిసి అవి కూడా అవి చక్రాలు అయిపోయి మూమెంట్కి ధైర్యంగా ఎక్కడ పోతే అక్కడ గెలవడానికి అవకాశం ఉందని చెప్తారు. ఇప్పుడు మామూలుగా ఫస్ట్ 2 లైన్స్ లోపల 28లో అమృతాన్ని తాగినా కూడా, అమృతం అంటే ఏంటి, వాట్ ఈజ్ నెక్టార్, వాట్ ఈజ్ అమృతం, అది జర అండ్ మృత్యు భయాన్ని తీసేస్తుంది. రాక్షసులు తపస్సు చేసి జరా మృత్యువును తప్పించుకోవడానికి ప్రయత్నం చేస్తారు. నేను చావకూడదు అంటారు, దే ఫర్గెట్. ఇప్పుడు ఫర్ ఎగ్జాంపుల్ రావణాసురుడు, వెన్ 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 గాడ్స్ అండ్ మన్ బ్రహ్మ అండ్ శివ వెంటు విష్ణు చూడయ్య, రావణాసురుడు చాలా అధ్వానం అయిపోయాడు, తట్టుకోలేమైన బాధ, రావణ బాధ, చిత్రహింస అని. సో ఎలాగైనా చేసి వాడిని ముగించాలి అంటే అప్పుడు విష్ణు ఒక క్వశ్చన్ వేస్తాడు బ్రహ్మదేవుడికి, ఏమయ్యా నువ్వు బ్రహ్మదేవుడా, నీవు అన్ని వరాలు ఇచ్చావు కదా, యు ఆర్ గివెన్ సో మెనీ వరాలు, కానీ ఈ నువ్వు ఇచ్చిన వరాల్లో ఏదైనా ఎక్సెప్షన్ ఉందా అని అడుగుతాడు విష్ణు. నీకు తెలుసా అండి స్టోరీ?
తెలుసండి, ఏమన్నారు ఏమన్నాడు? అదే అప్పుడే కదా అమృతం అది కడుపులో ఉంది కాబట్టి. దట్ ఇస్ రాంగ్. సో అసలు ఐఎమ్ టాకింగ్ అబౌట్ వాల్మీకిస్ వర్షన్ విచ్ హీ ఎక్స్ప్లెయిన్ వై హౌ ది రావణ కుడ్ బి ఫినిష్డ్ అని. అప్పుడు బ్రహ్మదేవుడు చెప్తాడు, బ్రహ్మదేవుడు చెప్పేది ఏంటంటే వాడు అందరి నుంచి మరణం ఉండకుండా ఉండాలనుకున్నాడు మనుష్యుడు కోరు. మనుషులా నరుల దగ్గర నుండి, ఎందుకంటే వాళ్ళ అల్పులన్న ఇది ఆ భావము, వాళ్ళ వల్ల నరులు నాకేం వానరులు. జరుగుతుంది అనుకుంటాడు, అందుకోసమని సో ఆ రెండు నరుల్ని నరులు అడగలేదు. అందరూ అందరినీ అడిగాడు కానీ నరుల్ని అది ఇంక్లూడ్ అడగలేదు. చేయలేదు. అదొక వీక్ పాయింట్. దాని చెతకు చావడానికి విచ్ ఈస్ ద ప్లేస్ వేర్ యూ కెన్ ఎండ్ అప్ అంటే నో వేర్ ఇన్ ది యూనివర్స్ విల్ డై, నదర్ ఇన్ వాటర్ నార్ ఆన్ ల్యాండ్ నార్ ఎల్స్ వేర్, ఎక్కడ కూడా చావలేదు వాడికి. కానీ బ్రహ్మదేవుడు క్లూ ఇస్తాడు, యుద్ధంలో మాత్రం చస్తాడు. యుద్ధమైనా అది నేల మీదో లేకపోతే ఆకాశంలోనో జరిగేది కదండి కానీ యుద్ధం అంటే సమానమైన మరణం అందరికీ, సమరం అంటారు అది. కదా, సమానం మరణం సర్వేషాం ఎత్ర తత్తు మర సమ సమరం అంటారు. అక్కడ రాజైనా రైతైనా సేవకుడైనా కమాండర్ ఇన్ చీఫ్ అయినా ఎవరైనా కూడా యుద్ధంలో చనిపోతారు కదండి. సో కాబట్టి ఆ యుద్ధం నుంచి, యుద్ధము అంటే సమానమైన మరణం ఎవరికీ లేదు. సంథింగ్ లైక్ ది పోలీస్ వాడికి లాఠీ ఛార్జ్ ఇస్తే వాడు ప్రొఫెసర్ అయినా డైరెక్టర్ అయినా ఇంజనీర్ అయినా వాడిని అందరినీ లాఠీ కొడతాడు, కరత తోలుతాడు కదండి. వాడి డ్యూటీ అది. అట్లా ఇక్కడ కూడా అలా ఉంటుంది. కాబట్టి సి ఇంకోటి ఏంటంటే ఆడవాళ్ళ నుంచి మగవాళ్ళకి అన్ని అనుకూలాలు జరుగుతుంది. కాబట్టి శంభోహో హే జనని తవ తాటంక మహిమా శంభో హే శంభో తత్మూలం. సో ఆయనకి శంభు అలా శాశ్వతంగా ఉన్నాడంటే నీ యొక్క అనుగుణమే, నీ యొక్క ప్రభావమే నాట్ ఓన్లీ నీ యొక్క ఈ కమ్మలు అంటే మంగళ ద్రవ్యం నుంచి ఉంటుంది అని. అండ్ నేనేం రాశాను ఇంకోటి, ఆ డిజిటల్ కాపీ వస్తుందండి మీకు పంపిస్తాను. పాపం ఆయన ఒక హేమంత్ అనే ఒక అతను ఈ పుస్తకాన్ని డిజిటల్ కాపీ చేశాడు. ఉన్నారండి పేరు? అవునండి, అదే మీరు ఈ పుస్తకం కదండి మీరు రాసిన, సౌందర్య లహరి, అరుణ సౌందర్య లహరి. సో ఈ తాటంక మహిమ అంటే ఆ ప్రభావం ఆ ఇన్ఫ్లుయెన్స్ అంతగా ఉంది. సో ఈ అమృతము తాగడమును అమ్మవారి యొక్క తాటంకములను ఈక్వల్ అయిపోతుంది. అంటే ఆ ఆడవాళ్ళ యొక్క కమ్మల యొక్క ప్రభావం అమృతము ఎంత ప్రభావాన్ని జరా మృత్యు లేకుండా చేస్తుందో అంతే ప్రభావం అమ్మవారి యొక్క కమ్మలకు ఉంది అంటాడు. డిఫరెన్స్ బిట్వీన్ కన్స్యూమింగ్ ది అమృత అండ్ విషం. అండ్ గాడ్స్ వాళ్ళు ఏం చేశారు, ఈ దేవతలేమో అమృతాన్ని తాగారు కానీ శివుడు విషాన్ని తాగాడు. కాబట్టి దేవతల యొక్క అమృతం తాగినప్పటికీ వాళ్ళకి పాయిజన్ మాత్రం తప్పించుకోలేదు. పాయిజన్ అంటే డెత్. గాడ్స్ హ్యావ్ నాట్ ఎస్కేప్డ్ ది డెత్ బట్ దే ఆల్సో గాట్ కన్స్యూమ్డ్. బట్ సదాశివుడు పాయిజన్ తాగాడు కాబట్టి హీ వాజ్ ఏబుల్ టు సర్వైవ్ ది ఎంటైర్ అనిహిలేషన్. ఇప్పుడు రోగం వస్తే మందులు చేదుగా ఉంటాయి కదండి, ఆ చేదు మందులు తాగితే రోగం పోతుంది. కానీ మంచి స్వీట్గా ఉండే మందులు తాగుంటే డిలే అవుతుంది. అలాగే లలితా సహస్రంలో తాటం అంటే మాంగళ్య మహిమ అనడం వేరు, మాంగళ్య బలం ఇది అంటాం, అందుకే తాటంక మహిమ అనేది కన్నా. కొంతమంది తాటంకం ఉంటే మాంగళ్యమని ఇంటర్ప్రిటేషన్ ఇస్తారు. తర్వాత ఇంకోటి ఏంటంటే ఆ రెండు తాటంకాలు
సూర్యచంద్రుని చెప్తుంది. ఇదిగో వేదశాస్త్రంలో ఏముంది, తాటంకయుగళీభూత తపనోడుపమండలాయై లలితాంబికాయై నమః అంటాడు. ఈ తాటంకం అనేది ఒక స్ట్రెచ్ లోపల సూర్యుడు చంద్రుడు కూడా రిప్రజెంట్ చేస్తుంది. అండ్ హెల్త్ మెయింటైన్ చేయడం లోపల, క్రానిక్ కంప్లైంట్స్ అని తీసేయడం లోపల, రిలీఫ్ ప్రొవైడ్ చేయడంలోనూ పనిచేస్తుంది. దాని అదర్ హ్యాండ్, ఈ పెయిన్స్, యాక్సిడెంట్, ఇంజురీస్ ఇలాంటివన్నీ తగిలినప్పుడు ఈ చెవులు పట్టుకుని అమ్మవారి యొక్క కమ్మలను ధ్యానం చేస్తే, అండ్ ఆ చెవులు అమ్మవారి యొక్క కమ్మలు ఎలా ఉందంటే దే ఆర్ జస్ట్ రిజెంబ్లింగ్ ది శ్రీచక్రం. శ్రీచక్ర స్టేప్లో ఉన్నటువంటి ఆ అమ్మవారి కమ్మలు మహా ప్రభావశాలిగా ఉంటూ ఉంటుంది. కాబట్టి అట్రాక్షన్స్ అన్నీ కంట్రోల్ అయిపోయి మోక్షానికి దారితీస్తుంది. సో ఈ శ్లోకం ఏం చేస్తాడు, ఈ జపములు పెట్టారంటే అన్ని రకాల భయాలు, అన్ని రకాల రోగాలు మాయమైపోతుంది. తాటంక యుగళీభూత తపనోడుప మండల, తపన ఉడుప మండల. తపనుడు అంటే సూర్యుడు, ఉడుప మండలము అంటే మన చంద్రుడు. సో సూర్యచంద్రులుగా ఆ రెండు కమ్మలు ప్రాసిస్తూ ఉంటాయని, దిస్ ఆల్ ది ఐడియా ఫర్వర్డెడ్ బై శంకర సిగ్నిఫై ది తాటంకాస్ అండ్ అవి అది ఇయర్ ఆర్నమెంట్స్. అండ్ అవి కూడా తాటంకాలు ఎప్పుడు గుండ్రంగా ఉంటుంది. సామాన్య కమ్మలు గుండ్రంగానే ఉంటుంది, దే కెనాట్ హ్యావ్ ఎనీ అదర్ షేప్ కమ్మలు కదా. కమ్మలు అంటే ఇట్ మస్ట్ బి శ్రీచక్ర, ఇట్ మస్ట్ బి సర్క్యులర్. ఆ సర్క్యులర్ అయినా అందులోనూ ఇవి సాక్షాత్తు శివుడు రాసినవి ఫస్ట్ 40 శ్లోకాల్లో కాబట్టి ఆయన రాసినవి ఇంకా. ఇంకోటి ఏంటంటే ఆ శ్రీచక్రం అందులో, శ్రీచక్రము అమ్మవారి యొక్క నిలయం. ఆ తాటంకములు అంటే తాను తానుగా ఉంది, మీరు మీలో ఉండడం గొప్పతనం కదండి. అంటే యూ మస్ట్ బి యువర్ సెల్ఫ్, ఆత్మానం విద్ధి ఆత్మ ఆత్మేక్షణము అండ్ ఆత్మార్పణ ధియ అంటారు కదా, మిమ్మల్ని మీరు సబ్మిట్ చేసుకుంటే దెర్ ఇస్ నో థింగ్. ఇప్పుడు పాతాళ భైరవ లోపల ఏమంటాడు, అవునండి. ఆవిడ నమస్కారం చేయమని అడుగుతాడు కదా వాడు మాంత్రికుడు, నాకు రాదు అంటాడు ఎన్టీ రామారావు. నేను చేసి చూపిస్తాను చూడరా నువ్వు అట్లా చెయ్యి అంటాడు. నాకు వచ్చిందని దాని పాత్రలో వేరే. సో ఎప్పుడైతే మాంత్రికుడు అలా పడిపోతాడు, వీడు అదే కత్తి గొడ్డలు తీసుకొని వాడతాడు. లుక్ అట్ ది ఐడియా. కాబట్టి ఈ శ్లోకం లోపల ఏం మహాత్మ్యం అంటే కమ్మల మహాత్మ్యం. కమ్మలు, పసుపు, కుంకుమ అండ్ గాజులు, వడ్డాణము, ఇవన్నీ ముత్తైతే ద్రవ్యాలు కదండి. అండ్ ఇంకోటి ఏంటంటే మనిషి మా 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 పురుషుని కంటే ఆడవాళ్ళకి బంగారు, వెండి రెండు వాళ్ళ చర్మాన్ని తగులుతూ ఉంటే అది వాళ్ళకు సౌభాగ్యం ప్లస్ కుటుంబ సౌభాగ్యం, దేశ సౌభాగ్యం కూడా. అందుకే అమ్మవారికి ఏమంటాడు, ఈ శ్రీసత్వం లోపల ఏమొస్తుందని ఫస్ట్ మంత్రం చెప్పండి. హిరణ్యవర్ణాం హరిణీం సువర్ణరజితస్రజాం చంద్రాం హిరణ్మయీం లక్ష్మీ. సువర్ణ రజత స్రజం అంటే అమ్మవారి యొక్క ఒంటి మీద బంగారు నగలు, వెండి నగలు కూడా వేసుకుంది. సో బంగారు ఎప్పుడున్నా కూడా ఎంత బంగారు వాడాలన్నా బొడ్డు పైకి మాత్రమే బంగారు వేసుకోవాలి, బొడ్డు కిందికి వెండి వేసుకోవచ్చు. బొడ్డు కిందికి బంగారు వేసుకోకూడదు. ఎవరు బంగారు మొట్టెలు, బంగారు కడియాలు వేసుకో, ఆరు బంగారు గజ్జలు వేసుకోరు చూసారా. సో ఇలాగా ఆయా మెటల్కి ఆయా పవిత్రతని వేసుకోకూడదా అండి? అంటే వడ్డాణం అవి పెట్టుకుంటారేమో. దాని బొడ్డు పైన ఉంటుంది కదా, ఓకే ఓకే. బంగారుతో చేసిన వడ్డాణం బొడ్డు పైన ఉంటుంది నడుము.
అండ్ బిలో ది నావల్ ఇంకన్నీ వెండి ఉండొచ్చు. కాబట్టి వెండి పైన కింద రెండు చోట్ల వేసుకోవచ్చు, కానీ బంగారు గౌరవం ఎక్కువ అండి. సో అట్లా ఇలా మీరు మంచి క్వశ్చన్ పెట్టారు కాబట్టి వర్క్ చేస్తున్నాను. ఐఎమ్ జస్ట్ ట్రయింగ్ టు స్ట్రెచ్ మై ఇమాజినేషన్. ఈవెన్ యు ఆస్క్ మీ టు ప్రిపేర్ దట్ అమ్మవారు శ్యామలా దండ శ్యామలా ఫార్ములా తయారు చేయమని కదా. ఈసారి బులెటిన్ పంపించాను మీకు, చూసారా? మన దానిలో మళ్ళా దేవనాగరి లోపల శ్యామల నామావళి వేశాను, హోమ మంత్రాలు మీ లోపల చూస్తానండి. మీరు ఓపెన్ చేసి చూడండి. అగెయిన్ వి గెట్ ఆల్ దీస్ థింగ్స్. 11 పేజీలు వచ్చినాయి ఈసారి, మంచి ఆర్టికల్స్ అండ్ అదంతా చాలా ప్రెషస్ అన్నమాట. నెక్స్ట్ చూడండి, 29 చదివేసి 30th వెళ్ళిపోదు. 29 30 చెప్తారా? ఇది ఇలాగా క్వశ్చన్స్ వేస్తూ ఉండండి, కొంచెం రీసెర్చ్ ముందుకు వస్తుంది. కిరీటం వైరించం హరిహర పురఃకైటభిదః కఠోరే కోటీరే స్ఖదసి జహి జంభారి మకుటం ప్రణమ్రేష్వేతేషు ప్రసభముపయాతస్య భవనం భవస్యాభ్యుత్థానే తవ పరిజనోక్తిర్విజయతే. సంధ్య ఉంటే 30వ శ్లోకం చదువుతామమ్మా. చదువుతాను అంకుల్. స్వదేహోద్భూతాభిర్ గృణిభిర్ గృణిభిరణిమాద్యాభిరభితో నిషేవ్యే నిత్యే త్వాం అహమితి సదా భావయతి యః. కిమాశ్చర్యం తస్య త్రినయన సంవృద్ధిం తృణయతో మహాసంవర్తాగ్ని మహాసంవర్తాగ్ని విరచయతి నీరాజన విధిం. రిపీట్ అగైన్. స్వదేహోద్భూతాభిర్ స్వదేహోద్భూతాభిర్ గృణిభిరణి మాద్యాభిరభితో నిషేవ్యే నిత్యే త్వామహమితి సదా భావయతి యః. కిమ్మాశ్చర్యం తస్య త్రినయన సంవృద్ధిం తృణయతో మహాసంవర్తాగ్ని విరచయితే నీరాజన విధిం. చూసారా, ఇది చదువుతూ ఉంటే అమ్మవారు మీకు లోపల ఉండేటువంటి రుగ్మతను బయట తీసుకుని వచ్చి నాశనం చేస్తుంది. డ్రై అయిపోతుంది అంకుల్ గొంతు బాగా ఇక్కడ. ఐ అండర్స్టాండ్. మీరు ఇలాగ ఒక రెండు శ్లోకాలు చదువుకుంటుంటే దాని నుంచి గొంతు సరిపోతుంది. లేకుండా పోతే మన యొక్క ఇల్నెస్ అర్థమవదు, బయటకు రాదు. సో చూసారా, నౌ యూ స్టిల్ సఫర్ సమ్ కోల్డ్ అండ్ ఆల్ దాట్. ఈ శ్లోకం, ఈ రెండు శ్లోకాల్లో ఏంటమ్మా అంటే, నీ కఠోరే కోటేరే స్కలసి జహి మకుటం జంభారి ప్రణమ్రేష్ ప్రసవముపయాతస్య భవనం భవస్య అభ్యుత్థానే తవ భరితునోక్తిర్విజయతే. నీ అంటే నీ యొక్క పరిజనులంతా కలిసి అమ్మా నీ కాలికి కిరీటాల యొక్క టిప్ తగులుతుందేమో, జాగ్రత్తగా వెళ్ళమ్మా అని చెప్పి ప్రజలందరూ అమ్మను ప్రశంసిస్తూ ఉన్నారు. ఇన్ ది 30th శ్లోక వీ హ్యావ్ ఆల్సో నోటెడ్ దట్ ఫ్రమ్ యువర్ బాడీ ఆల్ కైండ్స్ ఆఫ్ లస్టర్ ఈస్ కమింగ్ అవుట్ త్రూ ఐస్ అండ్ ఆర్. సో అవుట్ ఎనీ డివోటీ కన్సిడరింగ్ నాట్ ఎనీ అదర్ వేరియేషన్స్ ఇన్ హర్ సింప్లీ కన్సిడర్స్ హర్ యాజ్ నిత్య దేవత కాన్స్టెంట్లీ ప్రజెంట్ అట్ ఆల్ టైమ్స్.
అటు ఆ రీతిగా మనము వెన్ వీ మేక్ ఎ ప్రైజ్ టు హర్ షీ బికమ్స్ అబ్సల్యూట్లీ హ్యాపీ అండ్ షీ విల్ గ్రాంట్ దట్ అమౌంట్ ఆఫ్ రిచెస్ విచ్ ఈజ్ నాట్ అట్ ఆల్ ఈక్వల్ మీన్ ఈక్వల్ ఆర్ రాదర్ ఇట్స్ మోర్ దాన్ దట్ లార్డ్ శివ హిమ్సెల్ఫ్ హెస్ గాట్ అని రెండు మనది మన ఐ థింక్ మన ప్రసాద్ గారు ఇచ్చిన టైం అయిపోయిందేమో తెలియదు నాకు. మీరు చదవండి శ్లోకం 38. ఏదండి? 30 చదివేసేయండి ఒకసారి. 30 అండి. స్వదేహోద్భూతాభిర్గృణిభిరణివాద్యాభిరభితో నిషేవ్యే నిత్యే త్వామహమితి సదా భావయతి యః కిమాశ్చర్యం తస్య త్రినయన సమృద్ధిం తృణయతో మహాసంవర్తాగ్నిర్విరచయతి నీరాజన విధిం. సో మహాసంవర్తాగ్నియే అంటే ప్రళయకాలంలో వచ్చినటువంటి అగ్ని అమ్మవారి యొక్క ఆత్మ చైతన్య స్వరూపిణ అమ్మవారికి నీరాజనాన్ని మంగళహారతి చేస్తోంది అన్నప్పుడు ది పవర్ ఎన్హాన్స్మెంట్ అండ్ హర్ పవర్ ఎన్హాన్స్మెంట్ అండ్ ఎబిలిటీ టు గ్రాంట్ ఎనీ అమౌంట్ ఆఫ్ రిచెస్ విచ్ ఈస్ నాట్ ఆర్డినర్లీ పాసిబుల్ అనేటువంటి అమ్మవారి యొక్క అనుగ్రహము దయ ఫార్ ది ఉపాసకుడు అండ్ మోరవర్ తాదాత్మ్య భావాన్ని పొందారు. లలితనే మీరు, మీరే లలిత అని శివోహం శివోహం అన్నప్పుడు శివుడే నా నేను, నేనే శివుడు అనేటువంటి ఆ తాదాత్మ్య భావన పెట్టుకున్నామంటే మనకు దేవుళ్ళకి ఎటువంటి భయము ఉండకుండా ఆనందంగా ఉంటాం. సో అది ఎక్కడ ఎక్కడ వస్తుంది అమ్మవారి కాంతి అంటే స్వదేహోద్భూతాభి తన దేహం నుంచి కాంతులు ఆత్మకాంతి అంటారు. ఇప్పుడు ఫర్ ఎగ్జాంపుల్ సతీదేవి ఎలా ఎలా తన ప్రాణ వదిలేసంటే నాట్ దట్ షీ జంప్ ఉంటుంది దక్ష ప్రజాపతి వేది షీ ఎంటర్డ్ షీ జస్ట్ ఎంటర్డ్ అండ్ ఇన్వోక్డ్ ఆత్మజ్యోతి తనలో ఉన్నటువంటి మంటను పిలుచుకుంటుంది పరమని చెప్తే ఆ మంటలు బయటకు వచ్చేస్తుంది బికాజ్ ఎవ్రీబడి మంట అనమాట ఆ తనలో ఉన్నటువంటి మంట బయటకు వచ్చేస్తుంది ఆ మంటలో అమ్మవారు పడి గమ వెళ్ళిపోతుంది అది దట్ ఈస్ ది ఆత్మ ఆత్మ జ్యోతి అండ్ ఆత్మ అగ్ని అది. సో ఈ ఇప్పుడు 30 దాకా వచ్చాము ఒకసారి రివైజ్ చేసుకోండి మనం స్టాప్ చేద్దామండి చేద్దామా. అలాగేనండి. మన ట్యూస్డే విల్ కంటిన్యూ దట్ అలాగేనండి. స్వస్తి సర్వం శ్రీ కృష్ణార్పణమస్తు. సర్వం శ్రీ మాతృచరణారవిందార్పణమస్తు. ఓం తత్సత్. బ్యూటిఫుల్. ఉంటానండి. నేను చదువుతూ ఉంటే ప్రతిసారి కొత్త కొత్త భావాలను వస్తూ ఉంటాను. అవునండి. ఓకే ట్యూస్డే విల్ మీట్. ఉంటానండి. ఈ సండే సంస్కారాల గురించి ఉపన్యాసం ఉంది తప్పకుండా అటెండ్ అవ్వండి. తప్పకుండానండి. ఇప్పుడు 16 సంస్కారాలు ఈజ్ అ చార్టర్డ్ అకౌంటెంట్ ఒక బిగ్ ఆఫీస్ ఇన్ బెంగళూరు అండ్ ఈజ్ అస్ట్రాలజర్ అండ్ ప్రిడిక్షన్స్ అంతా చెప్తూ ఉంటాడు. సో సండే యూ జస్ట్ జాయిన్ అట్ యువర్ 9:30 ఫర్ 1 అవర్. అలాగేనండి. ఓకే అమ్మా గుడ్ లక్. సందే గురించి అంకుల్ నేను ట్యూస్డే రాను అనుకుంటా అంకుల్. ట్యూస్డే ఇక్కడ ఏదో ఒక ప్రోగ్రామ్ ఉంది మాకు ఉమెన్ టెక్నాలజీ ప్రోగ్రామ్ అని డెన్వర్ లో. ప్రాబబ్లీ 6 o'clock స్టార్ట్ అయితే 6 to 8:30 అది. నేను నెత్తికి ఏదో పెట్టుకుని అందుకే మీకు ఇలాగా కనిపించదు. జుట్టుకి ఒకటి పెట్టుకున్నా అదేమంటారు మెహందీ అందుకని ఉండండి ఒకసారి రికార్డ్ అవుతుంది కదా ఇది ఉండండి ఆఫ్ చేస్తాను.